효과음을 만드는 툴 하나를 소개받았습니다. 영상을 끌어가지고 그냥 넣으면 됩니다. 이 하나의 영상에 수많은 사운드들이 들어가고 이거를 딱 원하는 것들을 나눠서 받을 수 있는 거죠. 네, 이런 많은 사운드들을 각각 나눠서 받을 수 있다라는 게 그냥 발코 사운드라는 건데, 그 어떤 영상을 넣으면 이제 그 영상을 분석해가지고 사운드들을 만들어주고 그 사운드들을 좀 분리해서까지 이제 사운드로 뽑을 수 있다라고 들었거든요. 매번 영상 만들 때마다 사운드를 찾는 게 생각보다 일이고, 이거를 바로 딱 만들어주면 좋겠다라는 생각이 들었었어가지고 바로 이걸 한번 테스트를 해봤었습니다. 자, 그래서 그 발코 사운드 베타라고 해가지고 되어 있고요. 이런 식으로 나와 있습니다. 어떤 소리를 만들고 싶으신가요? 이미지와 영상을 첨부하고 원하는 소리를 완성해 보세요 라고 되어 있는데, 테스트 어떤 식으로 했는지 그냥 보여드릴게요. 이제 먼저 이런 영상인데요. 이거는 지금 쉿댄스에서 쉿댄스가 자동으로 이미 효과음을 넣어주잖아요. 사실 되게 잘 만들어주는데, 이제 이런 사운드들을 막상 이제 진짜 광고에서 쓴다고 하면은 얘네들을 분리할 수 없으니까 바꿀 수 없잖아요. 막상 또 저희가 넣은 효과음들을 더 넣게 되고 이렇게 되거든요. 그래서 막상 잘 안 쓰게 돼가지고 그냥 여기 한번 넣어보겠습니다. 이렇게 그냥 영상을 끌어가지고 그냥 넣으면 됩니다. 다른 글을 안 쓰고 그냥 진짜 아무것도 할 필요 없이 누르기만 하면 됩니다. 그러면은 바로 이렇게 좀 출력을 하고 있어요. 하나 더 해볼게요. 이거는 클링해서 만든 건데, 약간 이렇게 치킨이 돌아가는 이런 느낌입니다. 그래서 이것도 그냥 끌어가지고 넣고 바로 툭 누르면 만들어집니다. 엄청 심플해요. 뭐랄까, 예전에 제가 MM오디오라는 거를 써본 적이 있는데 그거는 이제 영상으로 만들어줘 버리거든요. 근데 영상으로 만들어줘 버리면 그 영상의 화질이나 이런 것들이 또 한 번 더 다운그레이드가 되는 느낌이 있잖아요. 거기 효과음은 들어가지만. 그래서 저는 필요했던 게 그냥 사운드로만 받는 게 필요했었고, 그래서 이거를 활용을 하는 겁니다. 그럼 이게 만들어지는 동안에 제가 그동안 테스트했던 것들 좀 보여드려 보겠습니다. 자, 이런 영상을 넣어서 헐크랑 원펀맨이 싸우는 거. 이것도 클링이 알아서 만들어준 사운드인데, 이거 만들어준 거 한번 볼게요. 네, 뭔가 사운드 뚝뚝 끊어지고 별로예요. 별로 안 좋아요. 네, 근데 이제 여기에 이렇게 각각 사운드가 들어가 있습니다. 이런 식으로 그 사운드가 분리해서 나오고요. 그래서 얘네들을 각각 다운로드 받을 수 있고 웨이브 파일로 되게 좋은 음질로 받을 수 있어요. 이렇게 원래 그 사운드를 만들 때 여러 가지 사운드가 합쳐지는데, 이런 거를 이게 따로따로 받을 수도 있고, 이 하나의 영상에 이렇게 수많은 사운드들이 들어가고 이거를 딱 원하는 것들을 나눠서 받을 수 있는 거죠. 뭐 시티 앰비언스 이런 것도 들어가 있고, 네, 뭐 이런 사운드들도 들어가 있고, 이 모든 사운드들이 합쳐져서 방금의 그게 만들어졌지만 그 퀄리티가 좋은지는 잘 모르겠습니다. 그 아까 제가 넣었던 거 완성돼서 한번 보겠습니다. 네, 나쁘지 않게 됐죠. 근데 오히려 조금 이거를 딱 잡을 때 뭔가 잡으면서 약간 그 컵의 소리가 났으면 좋겠는데 그런 디테일은 따로 없습니다. 그리고 이 안에 들어있는 수많은 사운드들을 또 이렇게 나눠줍니다. 그냥 딱 빨대 돌아가는 소리만 따로 받을 수 있고요. 이건 거의 안 들리는데. 이건 컵 이렇게 돌리는 소리. 네, 이런 많은 사운드들을 각각 나눠서 받을 수 있다라는 게 어쨌든 이 툴의 장점입니다. 이게 어떻게 보면 되게 수많은 소스들을 쉽게 얻을 수 있는 방법이라 가지고, 네, 이런 장점들이 있습니다. 슉 하는 그 타이밍이 좀 별로예요. 네, 근데 이런 것들을 따로 이렇게 받을 수 있다는 건 되게 좋은 것 같아요. 그것도 웨이브 파일로 좋은 음질로 받을 수 있다는 거는 되게 좋습니다.
그래서 이렇게 테스트한 것들 쭉 보여드릴게요. 푹 하고 쓰러지는 사운드들 이런 거 따로따로 받을 수 있겠죠. 네, 그래서 그 조합들을 여러 가지를 주네요. 그러니까 사실 이 툴의 핵심은 이렇게 모여져 있는 하나의 파일보다는 각각 나눠져 있는 이 친구들을 활용할 수 있다는 것 같아요. 이렇게 문 여는 장면. 이렇게 기계적인 문을 여는 게 아닌데 되게 기계적인 소리가 나는 거 보면은 이해력은 딸리는 것 같습니다. 이런 소리 왜 들리는 건지 잘 모르겠는데. 이런 윙 하는 문이 아니긴 한데. 네. 뭐 이상한 소리가 들려요. 뭐 윙 하는. 이 소리가 왜 들어가는 건지 모르겠습니다. 이런 건 괜찮긴 한데 그러니까 약간 창창창하는 소리가 들려야 되는데 칼끼리 부딪혔으니까 그런 빠른 거 잘 이해 못하는 것 같아요. 이거 클링해서 만든 소리 볼까요? 네, 클링해서 영상 만들면서 나온 사운드인데 이게 훨씬 낫습니다. 차라리 저는 클링해서 이런 사운드를 분리할 수 있는 기능이 있었으면 좋겠다는 생각이 오히려 더 드는 것 같아요. 사운드를 만드는 퀄리티 자체가 좋지는 않습니다. 발소리도 하나도 안 맞고 이런 거 발소리도 하나도 안 맞고요. 뭔가 드라마틱한 책 날리는 느낌이 드는 것도 아니고 뭐 이거 뭐 나쁘진 않은데 그렇게 좋지도 않습니다. 별로입니다. 이 15초짜리 이거 제가 시댄스 테스트 할 때 만들었던 영상. 이런 사운드들을 얻을 수 있는 건 좋은 것 같은데. 네, 이런 것들을 이제 웨이브 파일로 받아가지고 쓸 수 있다는 건 좋은 점인 것 같긴 하거든요. 해골 소리, 해골 깨지는 소리. 이렇게 나누는 건 좋은 것 같아요. 근데 이거 그 시댄스에서 만들어진 사운드 보여드려 볼게요. 네, 엄청 몰입감 있죠. 시댄스가 영상을 만드는 툴인데 이 사운드만 만들어주는 툴보다 훨씬 더 사운드가 좋습니다. 그러니까 이 툴의 장점은 각각의 사운드들을 나름대로 만들어서 그걸 분리해서 내 사운드들을 좀 더 확보해준다라는 장점은 있지만 이거 자체의 퀄리티가 좋지 않아가지고 영상을 인식하는 그 능력이 좋지 않아가지고 사운드를 직접 만드는 클링이나 시댄스보다 못하는 것 같아요. 그러니까 이게 뭔가 사운드를 조합하려니까 이런 것 같아요. 여기저기 찾아가지고 좀 조합하려니까 이런 조악한 사운드가 만들어지는 것 같은데 이거 시댄스 얼마나 잘 만들었는지 한번 보여드릴게요. 와, 이런 거 보면 진짜 시댄스가 대단하긴 대단하다는 생각이 듭니다. 생선뿐만 아니라 사운드까지 이렇게 나오는 거 보면. 네, 지금까지 발코 사운드에 대한 테스트를 해봤고요. 효과물 이렇게 나눠 받을 수는 있으나 퀄리티가 너무 아쉽다, 쓰지 않으시는 게 나을 것 같다라는 겁니다. 그래서 이런 사운드의 추출이 오히려 막 클링이나 시댄스에 도입돼가지고 이제 그 클링이나 시댄스도 그 사운드들을 좀 나눠서 받을 수 있으면 진짜 엄청 많이 쓰일 것 같습니다. 생각보다 클링이나 시댄스의 사운드의 디렉팅 능력이 얼마나 좋은지
다른 사운드 툴을 해보면서 깨닫게 되네요. 빨리 그런 기능이 나왔으면 좋겠습니다. 네, 그리고 영상 독학 구독 눌러주시면 감사하겠습니다. 댓글로 이런 AI도 한번 테스트 한번 해주세요라고 이야기해 주시면, 아니면 이런 AI는 없나요? 이런 거 물어봐 주시면 저도 조금 다양한 테스트를 해서, 그렇게 테스트를 해보는 게 저희 또 실무에도 도움이 되니까 다양하게 테스트를 또 해보도록 하겠습니다. 그리고 저희 단톡방 운영을 하고 있습니다. 또 이 방에서 다양한 정보들 교류할 수 있었으면 좋겠고요. 저희도 AI 영상 제작을 제작하는 프로덕션이니까 웅필름이라는 이런 영상 제작하는 프로덕션이 있더라 많이 추천해 주시면 감사하겠습니다. 지금까지 영상 톡하게 웅피디였습니다.